الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه وأولياء ملته وعلماء أهل سنته أجمعين. أما بعد، فقد قال الله تعالى في شأن حبيبه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم وعلى آل سيدنا. জোরে জোরে, اللهم صل على وعلى آل سيدنا. جشن میلاد النبی ہے، کیوں نہ جھومیں آج ہم، جشن میلاد النبی ہے، کیوں نہ جھومیں آج ہم، آج وہ آیا جہاں میں جو سراپا نور ہے۔ اللهم اس طرف جو نور ہے تو اس طرف بھی نور ہے، ذرہ ذرہ سب جہاں کا نور سے معمور ہے۔ اللهم کو مبارک شاہ کی میلاد ہو، تیرا آنگن نور بلکہ گھر کا گھر سب نور ہے۔ اللهم بسم الله الرحمن الرحيم. ما ودعك ربك وما قلى، وللآخرة خير لك من الأولى، ولسوف يعطيك ربك فترضى. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب صل وسلم وبارك عليه. زباں پر شکوۂ رنجِ عالم لایا نہیں کرتے۔ زباں پر شکوۂ رنجِ عالم لایا نہیں کرتے، نبی کے نام لیوا غم سے گھبرایا نہیں کرتے۔ نبی کے نام لیوا غم سے گھبرایا نہیں کرتے۔ یہ دربارِ محمد ہے، یہاں ملتا ہے بے مانگی۔ یہ دربارِ محمد ہے، یہاں ملتا ہے بے مانگی۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ یہ ہے دربارِ آقا کا، یہاں اپنوں کو کیا کہنا۔ یہ ہے دربارِ آقا کا، یہاں اپنوں کو کیا کہنا، یہاں سے ہاتھ خالی گئے نبی جایا نہیں کرتے۔ یہاں سے ہاتھ خالی غیر بھی جایا یا نہیں کرتے۔ ارے وہ ناسمجھ قربان ہو جا، انہیں کے روضے پر۔ ارے وہ ناسمجھ قربان ہو جا، انہیں کے روضے پر۔ یہ لمحے زندگی میں بار بار آیا نہیں کرتے، یہ لمحے زندگی میں بار بار آیا نہیں کرتے۔ ارے وہ ناسمجھ قربان ہو جا، انہیں کے روضے پر، جو ان کے دامنِ رحمت سے وابستہ ہے اے حامد، جو ان کے دامنِ رحمت سے وابستہ ہے اے حامد، کسی کے سامنے وہ ہاتھ پھیلایا نہیں کرتے، کسی کے سامنے وہ ہاتھ پھیلایا نہیں کرتے۔ حقیقت میں وہ لطفِ زندگی پایا نہیں کرتے، جو یادِ مصطفیٰ سے دل کو بہلایا نہیں کرتے۔ উপস্থিত কর্ণফুলী থানার অন্তর্গত উত্তর জুলদা চৌধুরী পাড়ার মনসুর আলী চৌধুরী জামে মসজিদ ময়দানে চৌধুরীপাড়া আউলিয়া কামেল হযরত শাহ কারি হাফেজ আব্দুল কাদের রহমতুল্লাহ আলাইহি একতা সংগঠনের উদ্যোগে অষ্টমতম বারের মতন আজিমুশান ঐতিহাসিক জশ্নে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাথে উরসে গাউসুল আজম উদযাপন উপলক্ষে আজিমুশান নুরানি ইমানি ইরফানি তবররুকময় মাহফিলের সম্মানিত সভাপতি, মদিনাতুল আউলিয়া তাহফিজুল কোরআন একাডেমি মাদ্রাসার সুযোগ্য মনসুর আলী চৌধুরী জামে মসজিদের সুযোগ্য পেশ ইমাম হাফেজ জামাল উদ্দিন আল কাদরি মাদ্দাজিল্লুহুল আলী, আজকের মাহফিলের সম্মানিত প্রধান বক্তা মনসুর আলী চৌধুরী জামে মসজিদের সুযোগ্য খতিবে মুকাররম হযরত হাফেজ মোহাম্মদ আবু সালেহ আল কাদরি মাদ্দাজিল্লুহুল আলী, আজকের মাহফিলের রৌনক মরহুম হাজী জাফর আহমদ মরিয়ম বেগম জামে মসজিদের সুযোগ্য খতিবে মুকাররম মৌলানা মোহাম্মদ ফুরকান আশরাফি মাদ্দাজিল্লুহুল আলী, আজকের মাহফিলের রৌনক হাফেজ কারি মোহাম্মদ মুনির উদ্দিন আল কাদরি মাদ্দাজিল্লুহুল আলী, যার সঞ্চালনার মধ্যে আজকের মাহফিল, মাওলানা মোহাম্মদ আমিনুল হক হক্কানী সাহেব কিবলা, পেশ ইমাম বাইতুস সালাত জামে মসজিদ, মঞ্চস্থ মুক্তাদর, মুশতাহার, মুস্তারাদ ওলামায়ে কেরাম, নায়েবে রসুলরা, হুফফাজে কেরামরা, ফুকাহায়ে এজামরা, সমাবেশে অসংখ্য আমার পিতৃতুল্য বাবারা, নওজোয়ান ভাইয়েরা, ছাত্র ভাইয়েরা, পর্দার অন্তরালে না জানি কত আমার মা বোনরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মহান মুনিবের দরবারে লাখ কোটি শুকরের সেজদা আদা করছি যে মুনিব মাওলা আজকের এই হযরত শাহ কারি হাফেজ আব্দুল কাদের রহমতুল্লাহ আলাই একতা সংগঠন পুরাতন কমিটি এলাকাবাসীর যৌথ ব্যবস্থাপনায় নুরানি ইরফানি মাহফিলে আমি গুনেহগার নালায়েক শরিক শামিল হবার সুযোগটুকু পেলাম। যে মুনিব অতি দয়া মায়া করে আমার মতন একজন নালায়েককে এই যোগ্যতম আসনে বসায়ে কেরামান কাতিবিন দিয়ে আমলি কোষার মধ্যে গোটা জিন্দেগানির গুনাহের কাফফারা বানাবার সুযোগটুকু দান করলেন, ওই মুনিবের শুকরিয়া আদায়ার্থে একবার আমার পক্ষ হয়ে বলবেন না আলহামদুলিল্লাহ? আপনাদের শুকরিয়া আদা করছি, যারা আরামের বিছনা ছেড়ে বউ বেটির মহব্বত ত্যাগ করে আগামীকালকের কথা ভুলে পূর্ণ একটি রাত মোস্তফার প্রেমের মধ্যে কোরবানি দেওয়ার আল্লাহ তৌফিক, যোগ্যতা, সুযোগটুকু দিলেন। ইমানি চোট দিয়ে বলতে পারেন, আজকের বৈঠক হলো আমাদের জান্নাতি বৈঠক। যে মুনিব এত বড় দয়া মায়া আপনাদের উপর করলেন, ওই মুনিব মাওলার শুকরিয়া আদায়ার্থে মহব্বতের আওয়াজ দিয়ে নিজের জন্য আরেকবার বলুন না আলহামদুলিল্লাহ। আমি ব্যতিক্রমধর্মী একটি আয়াতে কারিমা তেলাওয়াত করেছি সূরা দোহা শরীফ থেকে, একদম আমপারা, সবার কাছে মুখস্থ আছে না? কথা বলতে হবে। এই আয়াতের দিকে লক্ষ্য রেখে আজকে আমাকে বিষয়বস্তু নির্ধারণী দেওয়া হয়েছে মিলাদে পাকের ফজিলত, মিলাদুন্নবী সম্পর্কে আলোচনা। অসংখ্য ইউটিউব সার্চ করলে পেয়ে যাবেন আমার বক্তব্য শুধু মিলাদুন্নবীর উপর। আপনারা কি শুনতে রাজি? কে কে চলে যাবেন একটু হাত তুলেন তো। আল্লাহ সবাইকে কবুল করুন। আমারও মন চাচ্ছে আজকে মন খুলে, গোটা রাত পারবো না বাবা, এখনো গায়ের জামাটা শুকায়নি। চেষ্টা করব ইনশাআল্লাহ। আমি আয়াতে কারিমা তেলাওয়াত করেছি, আয়াতের মেসদাকে দুই চারটা কথা শোনাবার চেষ্টা করব। আপনারা যদি আমাকে দোয়া আর দয়া দোনোটা দিয়ে একটু সহযোগিতা করেন, ঠিক না? আমি মা বোনদের প্রতি দৃষ্টি আকর্ষণ করব। আজকের শাহ কারি হাফেজ আব্দুল কাদের রহমতুল্লাহ আলাইহি একতা সংগঠন আসলে সার্থক, মোবারকবাদ দিচ্ছি তাদেরকে। যে সমস্ত যুবকরা, বুড়োরা, আমার মা বোনরা আজকের ঈদে মিলাদুন্নবী উরসে গাউসুল আজম সাজাইলেন, আপনারা নিজেরা ধন্য নয়, জন্ম দেওয়া সন্তানরাও ধন্য। যদি মিলাদুন্নবীর সপক্ষে আমি কথা বলতে যাই, রাত তো এমনেও চলে যাবে, আর আয়াতগুলো ধরা যাবে না। তারপর আমার ভাইরা যখন আমাকে এলান করে দিলেন, পৃথিবীর জগতের মধ্যে যেহেতু এখন সময়টা হলো ঈমান চোরদের, কোরআন চোরদের, ঠিক না? কারণ যারা মুসলমানরা দাড়ি, ফাগড়ি, টুপি, পাঞ্জাবি, মিসওয়াক ঢিলা নিয়ে রোজা আর পূজাকে এক বরাবর করে ফেলে, ওদের মামলাকে আমরা কিছু করার আছে? আবার দেখা যায় দেবদেবীকে পুজো করতেছে। নাউজুবিল্লাহ বলবেন না? ইমান আছে? আল্লাহ আমাদেরকে বুঝার তৌফিক দান করুন। তাহলে বোঝা যাচ্ছে যে ম্যান্ডেটের জন্য, ভোটের জন্য আমরা অনেক কিছু করতে পারি। মানুষের জান হরণ করতে কোনো সমস্যা নাই, পূজা করতে কোনো সমস্যা নাই, ইসলাম অনইসলাম বানাই দিলে কোনো সমস্যা নাই। আল্লাহ আমাদেরকে হেফাজত করুন। আমিন। আসুন বাবারা, বর্তমান যুগ সন্ধিক্ষণে ইউটিউব সার্চ করলে আপনি পেয়ে যাবেন, লক্ষ লক্ষ দলিল দিচ্ছে, ওরা বলতে পারবে, বলতেছে মিলাদুন্নবী জায়েজ নাই। নাউজুবিল্লাহ। আমি তাদের কাছে একটিবার আপিল করব, মিলাদুন্নবী জায়েজ নাই বলার আগে কোরআনের একটা পৃষ্ঠাও তো উল্টে যাবে না। কোরআন ধরলেই তো মিলাদুন্নবী এসে যায়। জোরে বলুন না সুবহানাল্লাহ। এই কোরআন কি অন্য কেউ এনেছেন? কে এনেছেন? আমার মোস্তফা এনেছেন। কে এনেছেন? আরো জোরে বলেন না। তো যদি কোরআন খুলতে না পারি, খুললেই নবীর কথা মানতে হবে। এই কোরআন তো আপনার আর আমার না, কোরআন তো আল্লাহ নাজেল করেছেন আমার মোস্তফার কাছে। তা আপনি মিলাদুন্নবী না মানলে কোরআন মানবেন কেমন করে? তাহলে বুঝা গেল ওদের নবী মরা, বুঝা গেল ওদের নবী পাওয়ারলেস, বুঝা গেল ওদের নবী মাইট্যা, বুঝা গেল ওদের নবী গায়েব জানে না, বুঝা গেল ওদের নবী বাপদাদার মতন, বুঝা গেল ওদের নবী গুনাহগার। আর প্রত্যক্ষ পরোক্ষভাবে যদি আমরা দেখি, আমাদের নবী জিন্দা। जिसका कोई सानी नहीं, वो नबी हमारा, वो नबी। जिसका कोई सानी नहीं, जिसका कोई सानी नहीं, वो नबी हमारा है। मुस्तफा की अजमत का, मुस्तफा की अजमत का हद है ना किनारा है, हद है ना किनारा है। সালাতু ইয়া। जोर पर है तूफान भी, डगमगाया नैया भी। जोर पर है तूफान भी, जोर पर है तूफान भी, डगमगाया नैया भी। आप जब करम कर दे, आप जब करम कर दे, तो सामने किनारा है। आप जब करम कर दे, तो सामने किनारा है। সালাতু ইয়া। इस उम्मीद पर मैं भी आ खड़ा हूँ चौखट पर। इस उम्मीद पर मैं भी आ खड़ा हूँ चौखट पर। वो कभी तो पहुँचेंगे, वो कभी तो पहुँचेंगे, कौन गम का मारा है। वो कभी तो पहुँचेंगे, कौन गम का मारा है। সালাতু ইয়া। বাবারে, কষ্ট লাগে? আমাদের নবী, ওদের নবী বেশকম আছে না নাই? ওদের নবী মরা নবী, ওদের নবী এখানে হাজির নাজির না, ওদের নবী মাইট্যা, ওদের নবী বাপদাদার মতন, ওদের নবী পাওয়ারলেস, ওদের নবী গুনেগার, ওদের নবী ইলমে গায়েব জানে না। এক এক করে উত্তর দিতে গেলে রাত যাবে, দিন আসবে, দিন যাবে, রাত আসবে। আমার বিষয়বস্তুটা হাতে নিলাম। এ মুনিব মাওলা, ঈদে মিলাদুন্নবী না করলো কোনো সমস্যা নাই। ঈদে মিলাদুন্নবী করা ফরজ বলা হয় নাই, ঈদে মিলাদুন্নবী করা ওয়াজিব বলা হয় নাই, না করলেও কোনো সমস্যা নাই। যুগের জিজ্ঞাসা পড়ে গেল, কর্ণফুলী থানার উত্তর জুলদা চৌধুরী পাড়ার মনসুর আলী চৌধুরী জামে মসজিদ ময়দানে লোকের লোকারণ্য হয়ে গেল। এ মুনিব, একটিবার জিজ্ঞাসার জবাব চাই, ঈদে মিলাদুন্নবী করলে কি পাওয়া যায়? একজন হন, আসাদ গাইয়ে। আল্লাহ রাসূলের যাহা দেয় তাহা নিয়ে সন্তুষ্ট থাকতে হয়। একজন উত্তর ন দিবেন কি? ও মা, এটা তো আছে দে। মারহাবা বলেন। উনি বলেই না? ও মা রে মা। দাড়ি পাগড়ি টুপি পাঞ্জাবি। হাসান রেজা হুজুর, কি ওয়াজ করলেন আপনি? কি, ঈদে মিলাদুন্নবী করলে জান্নাত পাওয়া যায়? তাহলে ইবাদত আর লাগবে না? সুবহানাল্লাহ। আমরা সুন্নিরা কি নামাজ পড়তে নিষেধ করেছি? না। ইবাদত করতে মানা করেছি? না। তাহাজ্জুদ পড়তে নিষেধ করলাম? না। আরে বাবা রে, বন্ধুরা আমার, আবার ফিরে গেলাম। এ মুনিব মাওলা, আজকে তো কর্ণফুলী থানার উত্তর জুলদার চৌধুরী পাড়ার জমিনে জিজ্ঞাসা চাইলাম, মিলাদুন্নবী করলে কি পাওয়া যায়? হাসান রেজা একাই বলে দিলেন জান্নাত। এবার মুনিবের কাছে গেলাম, মাওলা, একবার বলো না, জান্নাত বলাটা কি অপরাধ করলাম? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। সমস্ত আলেমরা দাঁড়িয়ে গেলেন, বলে যে হুজুর অপরাধ নিশ্চিত করেছেন, আপনি কোনো দলিল দিতে পারবেন না। আমি তখন তাদের সামনে জিজ্ঞাসা গেলাম, আমি হাফেজে কোরআন না। ও বন্ধুরা, এখানে হাফেজ সাহেব আছে না? হাফেজ না? মারহাবা বলেন না। হুজুর হাফেজ, মাশাআল্লাহ। এখন জিজ্ঞাসা গেলাম, ফাজকুরু আলাআল্লাহি লাআল্লাকুম তুফলিহুন। জোরে বলুন না সুবহানাল্লাহ। আঁই কিন্তু আয়াত ফুইজ্জি রাক্কি। আতিক্কে মনত ফুইজ্জি দে, তারা তো আঁরে বারবার হইয়ে দে হুজুর মিলাদুন্নবীর হতা হইবার লাই। সুবহানাল্লাহ। আল্লাহর কোরআন থেকে তেলাওয়াতে গেলাম। ফাজকুরু, তোমরা স্মরণ করো, আলাআল্লাহি, আল্লাহর নিয়ামতের। সুবহানাল্লাহ। মাওলা, তোমার নিয়ামতের স্মরণ করলাম, কি দেবে একবার বলে দাও। আল্লাহর কোরআন বলে, লাআল্লাকুম তুফলিহুন, নিশ্চিত তোমরা বিজয় পেয়ে যাবে। এখন হুজুর, হুজুর নিশ্চিত কেন করলেন? আরে তুমি তো ধান দিয়ে লেখাপড়া করছো, লেখাপড়া করো নাই। হুজুর কেন? আমি দোহরা পাস করছি। লাআল্লার তর্জমা কি হবে? বড় জোর সম্ভাবনা, পাইলেও পাইতে পারো। আরে বেয়াক্কল, লাআল্লা নিসবত যদি খোদার দিকে হয়, সরাসরি হয়ে যায় জান্নাত নিশ্চিত। জোরে বলুন না সুবহান। এখন পালা এসে গেল, যেখানে প্রশ্ন করার দরকার, হাত দেওয়া দরকার, ওখানে হাত দাও নাই। তুমি ভুল করেছ, আমি শুদ্ধি করে দিচ্ছি। সুবহানাল্লাহ। তাহলে হুজুর বলেন, আমি বললাম, বন্ধু, আল্লাহর কোরআনের কাছে গেলাম, কোন নিয়ামতের কথা স্মরণ করলে তুমি আমাদেরকে জান্নাত দিয়ে দিচ্ছ, বিজয় দিয়ে দিচ্ছ? সুবহানাল্লাহ। এখন হুজুর, এটাও তো একটা কথা। তাহলে দেখেন, ওয়া ইন তাউদ্দু নি'মাতাল্লাহি লা তুহসুহা, এটা ইনে শর্তিয়া। আল্লাহ শর্ত লাগাই দিলেন, এই জগৎবাসীরা, তোমরা যদি গণনা করতে যাও আমার নিয়ামতের, তোমরা শেষ হয়ে যাবে, বাবা শেষ হয়ে যাবে, সন্তান শেষ হয়ে যাবে, নাতি শেষ হয়ে যাবে, পতি শেষ হয়ে যাবে, নিয়ামত শেষ হবে। আরো জোরে, নিয়ামত শেষ হবে। এখন মামলা এসে গেল, কোরআন বলে দিলেন, আমার নিয়ামত তোমরা গনে পড়ে শেষ করতে পারবে না। এখন আল্লাহ কোন নিয়ামতের কথা আল্লাহ ডিক্লারেশন দিয়ে দিলেন? এই কোন নগরীর উত্তর জুলদার নারী পুরুষরা, আজকে যারা চৌধুরী পাড়া অলিয়ে কামেল হযরত শাহ কারি হাফেজ আব্দুল কাদের রহমতুল্লাহ আলাইহি একতা সংগঠনের ভাইরা, দেশবাসী, প্রবাসী, এলাকাবাসীরা, ঈমান তাজা করে নিন। আমার আল্লাহ ডিক্লারেশন দিলেন, খবরদার, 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 গোটা বিশ্বের জমিনে যত নিয়ামত আমি আল্লাহ বানাইলাম, সব নিয়ামত হলো নকল নিয়ামত। আসল নিয়ামত কি? আল্লাহ একটু শুনায় দাও। একটু জোরে বলুন না, সুবহানাল্লাহ। আল্লাহর কথা ঠিক আছে না নাই? ফাজকুরু আলা আল্লাহ। আরে তিন বাদ অইয়্যে মৌলবী, এক বাদের মধ্যে এডমিশন নিলি, আর এক বাদের মধ্যে ভিক্ষা করে করে খালি, আর এক বাদের মধ্যে বড় পাগড়ি পরে বেরিয়ে গেলি মুফতিয়ে মিল্লাত। জোরে বলুন না নাউজুবিল্লাহ। আরো জোরে বলবেন না নাউজুবিল্লাহ। খবরদার, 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 সরাসরি আল্লাহর কোরআনে গেলাম। মাওলা রে, আজকে তো উত্তর জুলদার জমিন আবাদ হয়ে গেল। রাতের 1টার কাঁটা পাড়ি দিয়ে 2টা ছুঁই ছুঁই হতে যাচ্ছে, একজনকে ঘুমাইতে দেখছি না, ঘরের দিকে দৌড়তে দেখছি না। সবাই তো আমার নবীর পাগল। উচ্চ আওয়াজ দেন না, সুবহান। আর আল্লাহ বলতে লাগলেন, খবরদার, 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 মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা। উচ্চ আওয়াজ দিয়ে বলুন না, সুবহান। উম্মে জামিলা, আবু লাহাবের স্ত্রী, আমার মাহবুব নবীকে তাহাজ্জুদ গুজরান 2 দিন অথবা 3 দিন বন্ধ ছিল। ওহী নাজিল, আল্লাহ একটু থামাই দিলেন আর ডিক্লারেশন দিয়ে দিলেন, আব্দুল্লাহর ছেলে মোহাম্মদের সাথে আল্লাহর সাথে অনৈক্য হয়ে গেল। খোদাকে শয়তান বললেন, আব্দুল্লাহর ছেলে মোহাম্মদকে পাগল বললেন, গোটা কুরাইশ বংশ ছাই করে দিলেন। মক্কাতুল মুকাররমার চারিদিকে সয়লাব হয়ে গেল। আমার নবী যেদিকে যায়, ওদিকে প্রস্তরখণ্ড মারতে লাগলো, পাগল বলে চিল্লাইতে লাগলেন। ছোট্ট ছোট্ট বাচ্চারা স্লোগান দিলেন, নবীর বিরুদ্ধে ওরা গাইতে লাগলেন। এরকম শুনতে শুনতে আমার প্রিয় মাহবুবের অন্তরে ব্যথা আসবে কি আসবে না? আরো জোরে, ব্যথা আসবে কি আসবে না? একটু জবানটা মলিন করলেন, চেহারাটা ফ্যাকাশে বর্ণ হলো। সময় অতিবাহিত হতে লাগলো। আল্লাহ চিৎকার দিয়ে বললেন, ইয়া রাসূলুল্লাহ, কি মনে করলেন? আমি কি আপনাকে ছেড়েই গেলাম, আপনার উপর নারাজ হলাম? ওরে জগৎবাসীরা, আমার আল্লাহ বলে দিলেন, শুধুমাত্র একটু কুত্তা দেওয়ার সাথে আমার মনিব মাওলা ডিক্লারেশন দিয়ে দিলেন, ইয়া রাসূলুল্লাহ, আপনার কারণে আরশ কুরসি, লৌহ কলম, চন্দ্র সূর্য, আদম হাওয়া, মা বাবা, খোদার খোদাই, লাউলাকা লামা আজহারতুর রুবুবিয়্যা, লাউলাকা লামা খালাকতুল আফলাক। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। যে নবীর কারণে সবকিছু তৈরি করলাম, ইয়া রাসূলুল্লাহ, আপনি চেহারা মলিন করলেন কেন? মাওলা, কি হলো? আমি তো একজন সাধারণ মানুষ। আমার আল্লাহ বলতে লাগলেন, খবরদার, ইয়া রাসূলুল্লাহ, আপনাকে কে বলে সাধারণ? আমি আল্লাহ আপনাকে নিজেই বানাইলাম অসাধারণ। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। মৌলা, কেমন অসাধারণ বানাইলে? আরে বেকুফের গোষ্ঠীরা, যারের সন্তানরা, মুস্তাফাকে নিয়ে তোরা গুত্তাগুত্তি করবি, 1500 বছর পরেও আমি আল্লাহ ভালো করে জানি। আবার আজকে উত্তর জুলদার জমিনে চৌধুরী পাড়া কর্ণফুলী থানায় এই সংগঠন, একতা সংগঠন ঈদে মিলাদুন্নবী করবে, ঘর ছাড়বে, বাড়ি ছাড়বে, বিবি ছাড়বে, সন্তান ছাড়বে, চাকরি ছাড়বে, ব্যবসা ছাড়বে, আমার মুস্তফা তাও জানে। একটু জোরে বলুন না সুবহানাল্লাহ। এই কারণে ডিট করে ফেললেন। আমার আল্লাহ স্পষ্ট সংবিধান মানতে বাধ্য হলেন। সুবহানাল্লাহ। يا أيها النبي إنا أرسلناك شاهدا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এ প্রিয় রাসূল, আমি আপনাকে সাক্ষী হিসাবে বানাইলাম। সাক্ষী দিতে গেলে মদিনার রওজা ছাড়তে হবে। আজকে তো এই মনসুর আলী চৌধুরী জামে মসজিদের ময়দানও যেতে হবে। ঠিক কিনা বাবারা? ইয়াসিন, তাহা, কমলি ওয়ালা, কোরআন কি তফসির। ইয়াসিন, তাহা, কমলি ওয়ালা, কোরআন কি তফসির। হাজির ও নাজির, শাহেদ কাজিম, হাজির ও নাজির, শাহেদ কাজিম, আয়া সিরাজুম মুনির নবীজি। আল্লাহ, আল্লাহ। پیاری صورت، ہنستا چہرہ، منہ سے جھڑتے پھول۔ پیاری صورت، ہنستا چہرہ، منہ سے جھڑتے پھول۔ نور کا پتلا، چاند سا ٹکڑا، نور کا پتلا، چاند سا ٹکڑا، حق کا پیارا رسول نبیجی۔ আল্লাহ, আল্লাহ। دردمندوں کے سننے والا، بے کس کا غمخوار۔ دردمندوں کے سننے والا، بے کس کا غمخوار۔ ارے دکھیا دلوں کے ہے وہ سہارے، دکھیا دلوں کے ہے وہ سہارے، حامی روز شمار نبیجی۔ আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। বাবারা, কষ্ট লাগে? এগুলো নতুন নয়, একটু করে ইঙ্গিত দিতে গেলাম, ওয়াজ এখানে রয়ে গেল। জোরে বলুন না সুবহানাল্লাহ। মাওলা কেমন নবী পাঠাইলেন? কুরাইশ বংশ থেকে নারী পুরুষরা আব্দুল্লাহর ছেলে মুহাম্মদরে শয়তান খোদা ফেলে গেল, নাউজুবিল্লাহ। আব্দুল্লাহর ছেলে আস্তা একজন পাগল, ওহী বন্ধ হয়ে গেল। সুতরাং তোমরা যেদিকে পারো নির্যাতন করো। নির্যাতনের স্টিম রোলার চালু হয়ে গেল। স্বল্প দিন যেতে না যেতে আমার মাহবুবের কাছে আমার মুনিব ডিক্লারেশন দিয়ে দিলেন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ما ودعك ربك وما قلى। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এই প্রিয় রাসূল, চেহারা মলিন কেন? কে বলে আমি আপনাকে ফেলেও যাই নাই, আপনার উপর অসন্তুষ্ট হই নাই? সুবহানাল্লাহ। তাহলে মাওলা কেন বন্ধ করলে? ইয়া রাসূলুল্লাহ, ওহী খুব ভার, ওহীর মধ্যে খুব কষ্ট। প্রত্যেক নবীর উপর ছিল, আপনার উপরও আছে। অনেক কষ্ট করে ওহী যখন নাজিলটা আপনার উপর, আপনার কষ্টটা আমি রসুল বরদাস্ত করতে পারছি না বলে। আল্লাহ, একটু করে থামাই রাখলাম, আর এই কারণটুকু আপনার বোখার জ্বর এসে গেল, 3 দিন পর্যন্ত আপনি তাহাজ্জুদ গুজরান করতে পারেননি কাবা শরীফে গিয়ে। উম্মে জামিলা আমার মাহবুবের বিরুদ্ধে রটাই দিলেন, নামাজ আর পড়বে না, ওহী আর আসবে না। আব্দুল্লাহর ছেলে মুহাম্মদের উপর তাদের খোদা নারাজ হয়ে গেল। আল্লাহ সান্ত্বনা দিচ্ছেন, ما ودعك ربك وما قلى। এই প্রিয় রাসূল, আপনাকে ছাড়ি নাই, আপনার উপর অসন্তুষ্ট হই নাই। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। তাহলে মাওলা বলে দাও, ولسوف، ما ودعك ربك وما قلى، وللآخرة خير لك من الأولى। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ও আমার রাসূল, একদিনের নির্যাতন, দুই দিনের নির্যাতন, 63 বছর, আমি আল্লাহ ঘোষণা দিলাম, আপনার এই বর্তমান সময়কাল থেকে আপনার পরবর্তী সময়কাল যেগুলো আসতে লাগলো, এটা আপনার জন্য সুখময়। জোরে বলুন না সুবহান। খুবই উত্তম সময়। আল্লাহ কি মিথ্যা বলতে পারে? একদিকে এক জবাব দিয়ে রাখলেন, وللآخرة خير لك من الأولى। এ কথা শুধু বলে ক্ষান্ত হন নাই, আল্লাহ বলে দিলেন, ولسوف يعطيك ربك فترضى। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার নবী যখন সেজদায় রেজা হয়ে মুনিবের দরবারে কান্নায় পড়ে গেলেন, মাওলা রে, 1500 বছর পরে উত্তর জুলদা কর্ণফুলী থানার চৌধুরী পাড়া হযরত শাহ কারি হাফেজ আব্দুল কাদের রহমতুল্লাহ আলাইহি একতা সংগঠনের সন্তানরা পাগল পারা হয়ে লাইটিং করবে, প্যান্ডেলিং করবে, স্টেজিং করবে, হাসান রেজাকে দাওয়াত দিয়ে নিয়ে আসবে। রাতের 12টা 1টার সময় হাতে ধরাইবে মাইক। ইয়া বারিরা, আমি দেখতে পেলাম লোকে লোকারণ্য হবে, ঘরবাড়ি ছেড়ে, আরামের বিছনা ছেড়ে ওরা নবী নবী করে পাগলামি করবে। সালাতুন ইয়া রাসূলুল্লাহ বলবে, ইয়া নবী সালাম বলবে, মুস্তফা জানে রহমত বলবে, সবসে আওলা ওয়া আলার লোরি দেবে, আল্লাহুম্মা সাল্লি আলার লোরি দেবে। তো কি হলো ইয়া রাসূলুল্লাহ, কি ব্যাপার, আপনার চোখের পানি বন্ধ করে দিন না। আমার নবী এলান দিলেন, মাওলা রে, ছাগল দলরে মূত্র ত্যাগে ধরতে হয়, আজকে আমি জান কোরবান করে দেব। 1500 বছর পরে আমার উম্মতের ডায়াবেটিস রোগী, আমার উম্মতের ব্লাড প্রেশার রোগী, আমার উম্মতের দাড়ি পাকনা, চুল পাকনা, আমার উম্মতের 60-70 বছর বয়স, আমার উম্মত সন্তান জন্ম দেবে, নিজে ইনকাম করে পেট চালাইতে পারবে না, বিবি চালাইতে পারবে না, সন্তান চালাইতে পারবে না, ধরাশায়ী রোগী হবে, চক্ষের জ্যোতি কমে যাবে, দাঁত পড়ে যাবে, কানে কম শুনবে। ও আল্লাহ, আমার উম্মত তাহাজ্জুদ দিয়ে, পাঁচ ওয়াক্ত নামাজ দিয়ে, হজ দিয়ে, যাকাত দিয়ে, রমজানের রোজা দিয়ে, আমল দিয়ে আমার উম্মত পার হতে পারবে না গো মাওলা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। তাহলে ইয়া রাসূলুল্লাহ কি বলতে চান? যে ইয়া আল্লাহ, আমার এলানটুকু শুনাই দি, এমন একটা কাজ আমার উম্মতের জন্য দাও, যে কাজের বিনিময় আমার উম্মতকে তুমি জান্নাত দান করবে। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আমার কথা না কোরআনের কথা? فاذكروا آلاء الله لعلكم تفلحون। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। গেলাম মাওলা, নিয়ামত নকল, নিয়ামত আসল। আল্লাহর কোরআন এলান করে দিলেন, নিশ্চিত আপনারা আজকে শুনেছেন, বলতে লাগলেন, لقد من الله على المؤمنين إذ بعث فيهم رسولا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরো জোরে। আমার আল্লাহ এলান দিলেন, ও কর্ণফুলী থানার উত্তর জুলদাবাসীরা, ঈমান তাজা করে নিন। জিজ্ঞাসার জবাবে গেলাম, সেরা দামি সম্পদ আল্লাহ কোনটুকু বানাইলেন? আল্লাহ এলান করলেন, মা না, বাবা না, স্বর্ণ না, চাঁদি না, রূপা না, হীরা না, মণিমুক্তা না, মাও না, বাবাও না, মন্ত্রী না, প্রেসিডেন্ট না, পিএম না, পানিও না, অক্সিজেন না, মেঘমালা না, সূর্য না, চাঁদ না, মওলা বড় না। আল্লাহ এলান দিলেন, إذ بعث فيهم رسولا। 570 খ্রিস্টাব্দে 12ই রবিউল আউয়াল সুবহে সাদেক সোমবার আমার কলিজার টুকরা রসুল লক্ষ লক্ষ বছর কুদরতের কোলে রেখে দিলাম। আমার মাহবুব নবীর জন্য খাজা আব্দুল মুত্তালিবের চিৎকার দেওয়া কান্না, কাবা শরীফের দোহাই, ইব্রাহিম খলিলুল্লাহর দোহাই, ইসমাইল জবিহুল্লাহর দোহাই, ربنا وابعث فيهم رسولا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর একটু জোরে বলুন না সুবহান। আমি আল্লাহ থাকতে পারলাম না। ও কর্ণফুলী থানার জুলদাবাসীরা, ঈমান তাজা করে নেন। আমি আল্লাহ কলিজার টুকরা রসুল তোদের মাঝে দিয়ে দিলাম। নবী নয়, নবী নয়, নবীর আগমনের তারিখ হলো সারা বিশ্বের মধ্যে সেরা দামি সম্পদ। একটু জোরে বলেন না সুবহানাল্লাহ। মিলাদুন্নবীর উপরে কোনো দামি জিনিস আছে নি? ওমা, এক্কানা বড় গরি হন না। গালর ফাডা দিয়ে হদ্দা হদ্দা। মানে হত্ত হত্তর ফরি, লাম্বা লাম্বা জুব্বা, বাঁচার হনো উপায় আছে না? তখন মিলাদুন্নবী, ওমা, ইন বেদাত, তুই হডে পাইয়্যে বেদাত? বেআক্কল হুত্তুন, তোর আগাগোড়া বেদাত। আঁরা বলে মিলাদুন্নবী হন্ডে পাই? মিলাদুন্নবী আল্লাহত্তুন পাই দে। মিলাদুন্নবী হাত্তুন পাই দে? এক্কানা বড় গরি হন না। মিলাদুন্নবী কি আঁরার উদ্দে অনর না? মিলাদুন্নবী হার? বড় গরি হন না, সুবহানাল্লাহ। তোঁয়াত্তে চোগুত গগস দিয়ে দে, ফর্দা ফেলাইয়ে দে, গোমরা দে, জুতার ফাট্টি লাগাইয়ে দে আল্লাহ। আলমে আরওয়ার জগতত আঁর নবীর ঈদে মিলাদুন্নবী গরি গোটা বিশ্বরে দেহাই দিয়ে দে। তোর ডইক্যে লইতে সইতে আব্দুল করিম, আব্দুর রহিম, তিন টিক্কে, চাইর টিক্কে, দুই টিক্কে মলই ন। যুন গোটা বিশ্বর ভিতর আল্লাহ নবী আর রসুল বানাইয়ে, আলমে আরওয়ার জগতত এই নবীর গুষ্টি অল, এই রসুলর গুষ্টি অল, তোরা আবেদি। সুবহানাল্লাহ। আল্লাহ কিল্লাই? আঁর নবীর মিলাদুন্নবী গরিবার লাই। এক্কানা বড় গরি সুবহানাল্লাহ ন হয়। وإذ أخذ الله ميثاق النبيين لما آتيتكم من كتاب وحكمة ثم جاءكم رسول। উচ্চ আওয়াজ দিয়ে বলবেন না। আঁর হতা না কোরআনর হতা? ইমান চুর ধরা হয় না? কোরআন চুরাইয়ে ধরা হয় না? মিলাদুন্নবী গরন দরকার আছে না? মিলাদুন্নবী গরি লাভ না? কি লাভ? জান্নাত। কি লাভ? বড় গরি হন সুবহান। এহন যেত্তে আল্লাহ হদ্দে তোরা তো ধরিত তিনি, তো হদ্দে তুই ধরি দে না। হদ্দে আঁই খোদাই তোরারে ধরি দির, জুলদাবাসী অলরে। আঁর নবীর আগমনর তারিখ, সুবহানাল্লাহ। এহন ইতারা হইবো যে যারা বাতিল ফিরকা, ইতারা হইবো যে হুজুর, আঁরা তো 12 তারিখ ন মানি। আঁরা 12 তারিখ ন মানি। তো তুই হ তারিখ মানো? হদ্দে আঁই তো 8 তারিখ মানি। ঠিক না? তাহলে তোর তারিখ তোর লাই ঠিক আছে, আঁই 8 তারিখ যা। অসুবিধা আছে না? আর উগ্গা হদ্দে হুজুর, ইবা হইদে ইবা ন মানি আঁই 14 তারিখ, আঁই যা তুই 14 তারিখ। ঠিক আছে না? আইস্যি তো। আঁর খোদায় হদ্দে, এদিনের আগমনর দিন ইবে তোরা খুশি মানা। সুবহানাল্লাহ। ইয়া আঁই হইদ্দে না, আল্লাহ হদ্দে। بسم الله الرحمن الرحيم. قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. আঁর ভাষা না কোরআনর ভাষা? আল্লাহ নিজে হদ্দে, কোরবানর ঈদ, রমজানর ঈদ, birthday, marriage day, শুভ খতনা, নাম থোয়ানি, স্বাধীনতা দিবস, জগতর মধ্যে যত খুশি আছে, ফোয়ার বিয়ে, মাইয়াফোয়ার বিয়ে, মেহেদি রজনী, যত ধরনর খুশি আছে, আঁই খোদায় হইদ্দে, খবরদার, আঁর নবীর ঈদে মিলাদুন্নবীর ঈদ খুশি, هو خير مما يجمعون। গোটা বিশ্বর ভিতর যত খুশি আছে, সব খুশির সেরা খুশি আঁর নবীর মিলাদুন্নবীর খুশি অন ফরিবো। ایک پلے میں دوئی دی اور ایک پلے میں عید۔ সুবহানাল্লাহ। ایک پلے میں دوئی دی اور ایک پلے میں عید، دونوں عیدی سے بہتر عید میلاد النبی، دونوں عیدی سے بہتر عید میلاد النبی۔ صلاة يا হষ্ট না না? ইতারা ফুরান হতা কিল্লাই নিয়া চিন্তা গরিত। অনরাত্তু এক্কানা বেফায়েদা লাগের না? ভালা লাগের? কিন্তু ফুরান আওয়াজ না। আবা, ঈদে মিলাদুন নবী, সুবহানাল্লাহ হন না। আজি মজার তেজবাই নয় হনা বিয়া, সুবহানাল্লাহ হন। আল্লাহর কোরআনত্তুন, সুন্নি অলে হনদিন কোরআনর বাইরে হতা হয় না। ইয়া ফাকি না কোরআনত, ফাযকুরু আলা আল্লাহ, আল্লাহ বেক্কিন ন হঅ, এক্কান আসল, ইয়ান কি হঅ? হদে ঈদে মিলাদুন নবী। ঈদে, লাকাদ মান্নাল্লাহ। আল্লাহ হারে দে, আলাল মুমিনিনা। উত্তর জুলদাত, চৌধুরী ফারাত, অলিয়ে কামেল, শাহ কারি হাফেজ আব্দুল কাদের রহমতুল্লাহ আলাইহি, একতা সংঘত যারা আইস্যন, যারা বইস্যন, আল্লাহর কোরআন আয়াত মোতাবেক খোদার কসম, বেক্কুন মুমিন অই গিয়ন। আঁই হইদ্দিন আল্লাহ হদ্দে। আল্লাহ কিয়া? হদ্দে আঁই মুসলিমিন ন হই। আঁর নবীর মিলাদুন নবী গল্লি কা? সুবহানাল্লাহ। মুমিন হন? জান্নাতি যেজন, সুবহানাল্লাহ। মুমিন হন? জান্নাতি যেজন, বড় গরি না সুবহানাল্লাহ। মুমিন ছাড়া জান্নাত যাইত ফারিবো না? আল্লাহ কোরআনে হাকিমর ভিতর ইবা কি ফয়সালা? হারে দে এত নিয়ামত, সেরা দামি নিয়ামত। হদে যারা মুমিন ইতারে, যারা মুমিন, বড় গরি হন, যারা মুমিন, ইয়া মুমিন অইবাল্লাই বিগত আমল চাই না। আল্লাহ সার্টিফিকেট দে, তোরা বেগ্গুন মুমিন। মনোযোগ দন, ধরা হাইবেন হন। আল্লাহ নিজে হদ্দে, যারা মিলাদুন নবী গইজ্জুস, মিলাদুন নবী গরে দে ন, মিলাদুন নবী গরাই দে। মিলাদুন নবীর মধ্যে আইয়ে দে ন, মিলাদুন নবীর মধ্যে আনাই দে। ঠিক না বেঠিক? এই উত্তর জুলদাত বউত কোটিপতি, লাখপতি, গাড়ির মালিক, বাড়ির মালিক, ফাজারর মালিক, ফেরাডোর মালিক, মিলাদুন নবী গরিত্তারে না? টিয়া দিত্তারে না? কিয়া? হোয়ার লাইবো হন না? আরেক্কানা বড় গরি হন না? কিয়া আঁরা হোয়ার হইলে হইয়ুম? یہ لوگ خدا شاہد قسمت کا سکندر ہے، یہ لوگ خدا شاہد قسمت کا سکندر ہے، جو سرور عالم کا میلاد مناتے ہیں۔ ও বড় গরি সুবহানাল্লাহ না। অনর হতার লই, খোদার হতার লই মিল আছে না, চন না কেন? বাদশা সেকান্দর ইবা বাংলাদেশর প্রেসিডেন্ট ন, এশিয়া মহাদেশর প্রেসিডেন্ট ন, অর্ধেক পৃথিবীর রাষ্ট্রপতি। যিবা ফরি পর্যন্ত বিয়া গইজ্জে দে। মানুষে কি বিয়া গইজ্জে দে? ফরি, ফরি। সুবহানাল্লাহ না। ফরিয়ে পর্যন্ত যিবার আতর মধ্যে আত্মসমর্পণ গরন ফইজ্জে। ইবার নাম বাদশা সিকান্দর। বাদশা সিকান্দরত্তুন বড় তকদির বড়, বড় পাওয়ার আঁর নবীর মিলাদুন নবী গরের না। একবার আল্লাহ হদ্দে যা, তোরা মুমিন। সুবহানাল্লাহ। আলাল মুসলিমিন হইলে কি অইতো? হদ্দে আঁর নবীর মিক্কা চঅ না, নবীয়ে নিজর মুখত্তুন ন হয়, ওয়া মা ইয়ানতিকু আনিল হাওয়া, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। বড় গরি হন না, সুবহান। আঁর নবীয়ে মন গড়া হনো হতা, যুদিও বা হন ফরে, ইয়ান খোদার পক্ষত্তুন হইয়ে দে। এতল্লাই ওমর আতিক্কা বরকত হনা, আঁই নবীর কেন ভালোবাসা তোঁয়াত্তে? ওমর হদ্দে, না, আবু, ভুল অইবো। আঁর জান্নান বাদে আর গিন বেয়াক্কিনত্তুন অনে নবীরে ভালোবাসে। আঁর নবী কিনি গরি আঁসিয়ের, ওমর, আইজো তুই পরিপূর্ণ মোমেনত ন যঅ। ফইল্লা আঁসির সুরত হইয়ে দে না। আঁর নবী লন্ডনর উয়ারে উয়ারে। ওমর জব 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 হাঁদা শুরু গরি দিয়ে। কিয়া? ওমরর ইমান, সাহাবি অলর ইমান, আঁর নবীর হতা তো খোদার হতা। অবুক, আঁই যদি মোমেন পরিপূর্ণ অই ন ফারি, আঁর বেহেস্ত হন্ডে, আঁর অবস্থা কি অইবো? হু হু গরি হাঁদের। হানতে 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 হযরতে উমর চেহারা মলিন গরি বই রইয়ে। আঁর নবী অন্তরর খবর জানে না ন জানে? গায়েবর খবর জানে না ন জানে? ন জানে মানলাম? আউয়াল আখির সব কুছ জানে, দেখে বঈদ করিব, গাইবি কি খবর দেনে ওয়ালা, আল্লাহ কা প্যারা হাবিব নবীজি। ইবা তো টেপ এখন শেষ গরি দিবো। আল্লাহ, আল্লাহ। জিবরিল আয়ে ঝুলা ঝুলানে লোরি দে জিশান। জিবরিল আয়ে ঝুলা ঝুলানে লোরি দে জিশান। সুজা সুজা রহমতে আলম, সুজা সুজা রহমতে আলম, হে ও ইমান কি জান নবীজি। ইল্লাহু আল্লাহ, আল্লাহ। অবুক, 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 অবুক। আঁর নবীয়ে এলমে গায়েবর খবর লই দিয়ে দূর। অবুক, আঁর ওমরর দরদর চকুর ফানি ফরের। তোঁয়ারা বইয়ো এক্কানা, তবলিগ ইসলামত্তুন দূর দি। ওমরর চেহারা দেখি, আঁর নবীয়ে বেয়াক হষ্ট বরদাস্ত গরিত ফারে, উম্মতর হষ্ট বরদাস্ত গরিত ফারে না? আঁই হইদ্দি না, কোরআনে হদ্দে। হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম। বড় গরি হঅ না সুবহানাল্লাহ। আঁর নবীয়ে বেয়াক হষ্ট বরদাস্ত গরিত ফারে, কিন্তু উম্মতর চকুর ফানি, উম্মতর দুঃখ আঁর নবীয়ে বরদাস্ত গরিত ন ফারে। এতাল্লাই আঁর নবীয়ে হান্দি দের, ছোট্ট বাচ্চার এহনো হাঁদের। যেন নাকি আলা হযরত আল্লাহ কা জাহান্নাম আব ভি না সর্দ হোগা। সুবহানাল্লাহ। আল্লাহ কা জাহান্নাম আব ভি না সর্দ হোগা, রুহ রুহ কে মুস্তাফা নে দরিয়া বহা দিয়ে, রুহ রুহ কে মুস্তাফা নে দরিয়া বহা দিয়ে। সারা দুনিয়া। আতিক্কা ওমর ইবনুল খাত্তাব যেত্তে ফোঁছাল্লি বেদ গরি হাঁদি দি, ইয়া রাসূলুল্লাহ, আঁর নবীয়ে আঁসি দি, ওমর, তোর অন্তরত পালপিটেশন চলের, আঁই নবীয়ে ভালা গরি জানি। আঁর নবীয়ে জানে না ন জানে? ওয়া মা হুয়া আলাল গায়বি বিদানিন। আলিমুল গায়বি ফালা ইউজহিরু আলা গায়বিহি আহাদা ইল্লা মান ইরতাদা মির রাসূল। উচ্চ আওয়াজ দিয়ে হঅ না সুবহানাল্লাহ। বন্ধুরে, কর্ণফুলী তেরোত উত্তর জুলদার জমিনত ধন্যবাদ, মোবারকবাদ। ইমান চুরল বাড়ি, আরো কোরআনর চুরল বাড়ি। নবী গায়েব জানে বুলি হইলে, তোঁয়ার টেকা ফেট হরার, তোঁয়ার টেকা কেডা লাগের, তোঁয়ার টেকা এসিডর আগুনর মতন দঁ দঁ গলি জ্বলের। নিশ্চয় তুই ইবলিশ। শয়তানর ভাই। এতল্লাই আল্লায় হদ্দে, তোরা যত গুতাগুতি গরিবি গর, হালিয়ে কিয়ামতর মাঠ বানাই। আঁই মুনিবে মওলারে কিয়ামত ইয়ান বানাইতে কিল্লাই তোত্তে দরকার কি? আল্লাহ, তুই কি ন জানো না বেহেশতত হন যাইবো, জাহান্নামত হন যাইবো? আল্লাহ হদ্দে, জানি বুলি হরি তুই ইমানদার, ন জানি বুলি হরি তুই এহন ইমান হারা। ঠিক না বেঠিক? তইলে মওলা, কিয়ামতর মাঠ ইয়ান গরম ফরেদ্দে কিল্লাই? জুলদার জমিনত্তুন কলমা লই মরলে ইবা বেহেশতত ফাইবো, কলমা ছাড়া মরলে জাহান্নামত যাইবো। মাফনর কি দরকার? আবার 30,000 বছরর ফুলসেরাতর ফুরুর কি দরকার? এতিক্কিন আটিস কিল্লাই গরদ্দে? হদ্দে খবরদার, হালিয়ে কিয়ামতর মাঠত আঁই খোদার যেরে ফরিচয় তোরা ন ফাস, আঁর নবীর ফরিচয় ন ফাস। এতল্লাই দুনিয়াত আগমন, আঁর নবী আইস্যে দে নার খারানা নার লাগা। বড় গরি। নার খাড়া। আঁরা আইস্যি দে শরম জাগা দি মার। আঁর নবী শরম জাগা দি আইস্যে না? আঁরা আইস্যি দে খতনাহীন না খতনা গরা? নবী আইস্যে দে খতনা গরা। আঁরা আইস্যি দে লেন্ডা বেন্ডা। আঁর নবী আইস্যে দে মালবুসান বিলিবাসিল জান্নাহ। বড় গরি হন না সুবহান। এত্তান ফরিচয় দনর ফরে আল্লাহ আবার আরশে মুআল্লাত মেহমান বানাই গোটা বিশ্বরে জানাই দেদ্দে, হুঁশিয়ার সাবধান। আঁর নবীরে বাপদাদা দূরর হতা, মেট্টে হবি দূরর হতা, মানুষ হবি দূরর হতা, সাধারণ হবি দূরর হতা, 14 খানদান হবি দূরর হতা। আঁর নবীর মামলাত আঁই মুনিব মওলাই এক কাট্টা গরি দিলাম। মওলা, তোঁয়ার নবী ইবা হন্নো? হদ্দে নবী ইবার পজিশন আরশে মুআল্লাত নিয়েরে মেহমান বানাই গোটা বিশ্ববাসীরে জানাই দিলাম দে, আঁর নবীরে দুনিয়ার কি হবি কি ন হবি, হনো নবীর মতো ন, আঁর নবীরে গালর ফাড়া দি হোয়া ন যাইবো। বড় গরি হন সুবহান। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পবিত্র ফাতেহে ইয়াজদাহুম, উলামায়ে আহলে সুন্নাত। ইয়ান তো আর বউত ফুরানা, ইউটিউব সার্চ গইল্লেই ফাইবেন। এই ফইজ্জন্ত গোটা বাংলাদেশত হনো মা যদি ফোয়া দিয়ে থাকে, উত্তর দিবাল্লাই হন অনরার বিবেকর আদালতত। আল্লাহ, তুই 1,24,000, 2,60,000, 3,36,000, ইউটিউব সার্চ গইল্লে ফাইবেন। যারা উন্নয়ন আছন না, যারা মহব্বত গরন। এদুন নবী রসুল তুই আতে বানাইয়স দে। কিন্তু হনো নবী রসুলরে তুই তো আরশে মুআল্লাত ডাকি মেহমান ন বানাস। আঁর নবীরে কিল্লাই বানালি? বাস উগ্গা উত্তর। যদি হনো মা বাবার ফোয়া দিত ফারে, আঁই আজিয়া সুন্নিয়ত ছাড়ি দিম। মাতর না। বাতিল ফিরকার গুষ্টিও যারা আছে, অবদ্দা হাক্কু, তোর সম্পদ আঁরার ন আনির, আঁরার সম্পদ তোর ন আনর গই। কিল্লাই এতিক্কিন দ্বন্দ্ব গরদ্দে? কলমা এক, নামাজ এক, রোজা এক, হজ এক, যাকাত এক, তসবিহ তাহলিল এক, বেক্কিন এক ন? তো নবী লই গুতোদ্দে কিল্লাই? এবার তো আল্লাহত্তে ফুছাল্লা শুরু করা। আল্লাহ সুন্নি অলর ফক্কে হাম্মান কিল্লাই গইল্লো? یہ تو سنی অলর ইমান، جس کا کوئی ثانی نہیں، وہ نبی ہمارا۔ বড় গরি না সুবহানাল্লাহ। ইয়ান তো সুন্নি অলর ইমান। لم يأت نظيرك في نظر، لم يأت نظيرك في نظر، مثل تو نشد پیدا، مثل تو نشد پیدا جاناں، جگراج کو تاج تورے سر سو ہے، جگراج کے تاج تورے سر سو ہے، تجھ کو شہِ دو سرا جاناں ہے، تجھ کو شہِ دو سرا جاناں۔ سبحاناللہ۔ چونکہ پڑھے نہ کہوں تمہاری متون، چونکہ پڑھے না কেহ তোমারি মতন তুলনা, তোমারি নাহি জানি বিশ্বরাজ মুকুট তোমারি শিরে, রাজাধিরাজ তোমাকে জানি। জোরে বলবেন না সুবহানাল্লাহ? আরো জোরে। البحر علا والموج طغى، من بے کس طوفان ہوش ربا، من بے کس طوفان ہوش ربا، منجدھار میں ہو بگڑی ہے ہوا، منجدھار میں ہو بگڑی ہے ہوا، موری نیا پار لگا جانا، موری نیا پار لگا جانا۔ সুবহানাল্লাহ। সাগর মাঝে আমি ঢেউ ভীষণ, ঘূর্ণিঝড় কবলে পড়েছি এখন, ঘূর্ণিঝড় কবলে পড়েছি এখন, নিরাশ্রয় আমি ডাকি যে তোমায়, নিরাশ্রয় আমি ডাকি যে তোমায়, ভিড়ায়ে দাও কূলে মোর তরণী, হা, ভিড়ায়ে দাও কূলে মোর তরণী। সালাতুন কষ্ট লাগে? কষ্ট লাগে? এই জন্য তো বন্ধু, زہ مقدر حضور حق سے سلام آیا، پیام آیا، زہ مقدر حضور حق سے سلام آیا، پیام آیا، جھکو نظریں، بچھاؤں پلکیں، ادب کا اعلیٰ مقام آیا، جھکو نظریں، بچھاؤں پلکیں، ادب کا اعلیٰ مقام آیا۔ سبحان اللہ۔ یہ راہ حق ہے، سنبھل کے چلنا، یہ راہ منزل قدم قدم پر۔ سبحان اللہ۔ আরো জোরে। یہ راہ حق ہے، سنبھل کے چلنا، یہ راہ منزل قدم قدم پر، پہنچنا در پہ تو کہنا آقا، پہنچنا در پہ تو کہنا آقا، سلام لیجیے پیام آیا۔ پہنچنا در پہ تو کہنا آقا، سلام لیجیے پیام آیا۔ پہنچنا در پہ تو کہنا آقا، سلام لیجیے غلام آیا۔ جھکا نظریں، بچھاؤ پلکیں، ادب کا اعلیٰ مقام آیا۔ صلوات۔ কষ্ট লাগে না এখনো? আল্লাহ, আল্লাহর। বইস্যুন তো হডে বইস্যুন? মেডিত। মেডিত। ইয়া, আঁই হতা ন হইতাম চাইলাম নি, অনরা নিজে বারাই বারাই দেখ। আঁই চাইদ্দে হাডি হাডি ঠাস ঠাস চলি আইবেল্লা। মক্কা শরীফ দামি অইয়ে দে কিল্লাই? হ্যাঁ? নবী? এই রে বাবা, ধন্যবাদ। আল্লাহ তার জবানত তাসির পয়দা গরে। আমিন। চাই হনো উগ্গা বাতিল ফেরকাত্তে ফুছার লন চাই। ইতার গালর ফাড়া দি হইবো দে কাবা, না, না। কাবা শরীফ আছে দে। কোরআনর চোর। ইতে হইবো দে এন্ডে জান্নাতি ফাত্তর আছে দে। ইমানর চোর। ঠিক না? হনো কেউ বউত সুন্নি অলে ন মানে। বুঝন ন দে? আঁই প্রথম বছর মক্কা শরীফ গেই, একবারে 2000-র আগে, সুবহানাল্লাহ। একবার টগবগে জোয়ান আছিলাম তো, গারে সওরর মধ্যে একে একে দুইবার, সুবহানাল্লাহ। এক এক শান আল্লাহ দেখাই। কারণ আঁর নবীর নুরানি কদম, আঁর নবীর নুরানি গাম, আঁর নবীর নুরানি বৈঠকখানা, আঁর নবীর আসা যাওয়ার পথ, গোটা মক্কা মদিনাত হনো মিক্কা ন আঁটিছে কি, শুধু এক্কান জাগা আছে, ইয়ানর নাম অইলদে গারে সওর। যদি জোয়ান অক্কল একবার যদি যন, 5500 ফিট, হষ্ট গরি উডিত ফাইল্লে, উজু হালাম রাখিবেন, দুই চোগুর ফানি ছারি হাঁদিবেন, আঁর নবীরে সালাম দিবেন। দেখতে লাগবেন দে আতিক্কে, চোগে ন দেইলেও হানে উনিবেন আঁর নবী সালামর জোয়াব। ইক্কে গেলি ওয়াজ ইয়ান গরি দিতাম না। ইন আঁর প্র্যাকটিক্যাল। সুবহানাল্লাহ। নবী মরা না? ইন তো বউত হোয়া আছে। ইয়া কিত গিয়ে দি মক্কা শরীফর মামলা। হতা হদে হুজুর সাফা মারওয়া, মানিলাম। আবে জমজম মানিলাম। মকাম ইব্রাহিম মানিলাম। মুলতাজিম মানিলাম। মিকাত মানিলাম। মিনা, মুজদালিফা, আরাফা মানিলাম। কি হদিস হদে? হদে হুজুর তো আর কি? আল্লাহ তো ফজল আছে না। বিসমিল্লাহির রহমানির রহিম। لا أقسم بهذا البلد وأنت حل بهذا البلد. বড় গরি সুবহানাল্লাহ ন? আর কেন বড় গরি হন না? মারে, মারে, মারে। আল্লাহ নিজে গাই দে, ও মক্কা শরীফ, তুঁই তো 360 খোদার ফুজার ঘর আছিলা। তোঁয়ারে দামি বানাই দি, মক্কা শরীফর দাম বানাই দি, আঁর মোস্তফার মা আমেনার ফেডদি আঁই মেহমান বানাই, মক্কার হুদুদর ভিতর মৌলুদুন নবীর ঘরত আঁর নবীরে ফাটাই দি। তইলে বুঝা যার তো মক্কা শরীফর দাম মিলাদুন নবীর কারণে। এক বাক্যে কি হইবেন দে? মক্কা শরীফর দাম মিলাদুন নবীর কারণে। বড় গরি হন না সুবহানাল্লাহ। মদিনা শরীফ, এডে গেলে গাল ফুলি যাইতো, এডে গেলে জ্বর অইতো, এডে গেলে ঠোঁয়া উইট্টো, এডে গেলে ফোঁড়া উইট্টো, জন্মত্তর ফেট ফুলি যাইতো। মদিনা শরীফ, সুবহানাল্লাহ হন। আল্লাহ হদ্দে অপেক্ষা গর, সুবহানাল্লাহ। মাওলা, বিশ্বর ভিতর বিমারর ঘর মদিনাতুল মুনাওয়ারা বানাই, আজিয়া আঁর নবীর কদম দিয়েরে গোটা বিশ্বর ভিতর শেফার ঘর বানাই দিয়ে। ঠিক না? ওই আঁরা নাত ন ফরি গুরু গুরু বলে বাংলা বলে। ইয়াসরিব নামের তুমি ছিলে অলক্ষণের দেশ, বড়ই মারাত্মক যে ছিল তোমার পরিবেশ, ঠিক কি না? ইয়াসরিব নামের তুমি ছিলে অলক্ষণের দেশ, বড়ই মারাত্মক যে ছিল তোমার পরিবেশ। আরে নবীর ছোঁয়ায় হয়ে গেলে, নবীর ছোঁয়ায় হয়ে গেলে সোনার মদিনা, আমার প্রাণের সোনার মদিনা, আমার প্রাণের মদিনা, আমার সোনার মদিনা। সব ভুলিব কিন্তু তোমায় ভুলতে পারি না, আমার সোনার মদিনা, আমার প্রাণের মদিনা। আমার নবী কার সব মওলার কথা মনে আছে? জিজ্ঞেস করেছিলাম, মওলা একজন নবী রসুলকে আরশে মুআল্লায় মেহমান বানাও নাই। জুলদার জমিনবাসীরা, কোন্নগরি থানাবাসীরা, 1,24,000, 2 লাখ, 3,36,000 নবী রসুল তুমি বানাইলে, কোন নবী রসুলকে আরশে মুআল্লার মেহমান বানাও নাই। আমার হাবিবুল্লাহকে আরশের মেহমান কেন বানাইলে? আঁর খোদায় হদ্দে, তোরার গানর ফানাদি চারগো ফঅর, আঁর নবী মিট্টে, আঁর নবী বদ্দা, আঁর নবী হাক্কু, আঁর নবীত্তে পাওয়ার নাই, আঁর নবী গুনাহগার, আঁর নবী গায়েব ন জানে, আঁর নবী দুনিয়ার জগতর ভিতর সাধারণ মানুষ। আল্লায় হদ্দে, যেডে জিবরিল যাইত ন ফারে, আজরাইল, মিকাইল, ইসরাফিল যাইত ন ফারে, 18,000 মখলুকাত যাইত ন ফারে, হনো নবী যাইবার ক্ষমতা নাই। এন্ডে আঁর নবীরে নিয়েরে গোটা বিশ্বরে জানাই দি দিলাম, تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں۔ تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں، تو ہی سرور ہر دو جہاں ہے شاہاں، تو ہی سرور ہر دو جہاں ہے شاہاں، تیرا مثل، تیرا مثل نہیں ہے، خدا کی قسم تیرا مثل نہیں ہے، خدا کی قسم ہے کلام الٰہی میں شمس و ضحیٰ۔ বড় গরি হঅন না, সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। ও মাওলা, এতল্লাই বাংলা কলির মধ্যে কি হয়? খোদার সৃষ্টিতে তুমি, খোদার সৃষ্টিতে তুমি শ্রেষ্ঠ ভূমি হও, আরশ মুআল্লার চেয়ে দামি তুমি হও। আর তোমার বুকে শুয়ে আছে, তোমার বুকে শুয়ে আছে শাহে মদিনা, আমার প্রাণের মদিনা, আমার সোনার মদিনা, আমার প্রাণের মদিনা, আমার সোনার মদিনা। সব ভুলিব কিন্তু তোমায় ভুলতে পারি না, আমার সোনার মদিনা, আমার প্রাণের মদিনা। বড় গরি হঅ না, সুবহানাল্লাহ। হষ্ট না অর? রাইতর গভীর দে সানকাইয়া ভাষাতে হই দেবা, মনত থাকিবার লাই। আঁর নবীর ঈদে মিলাদুন্নবী। আজি রাজ ন আই, সুবহানাল্লাহ হঅন না। এল্লে হইতে তাইলে ফজর ফাড়িলে খিয়াল থাইবো না? হাড়ি দিলাম না। খরচ করে নাকি? আল্লাহ কবুল গরক। ইয়া মোমেন হইয়েরে ডাক্কি দে হনে? মিলাদুন্নবী গরার দে হনে? বউ ফুয়াছারে আনাই দে হনে? নবীয়ে। বউ ফুয়াছারে আল্লাহ হনে? আঁর নবীরে দেহাইবার লাই আঁর নবীয়ে খোদার হাছে আপিল গরি ফেলাইয়ে দে। আল্লাহ, ফল্লার ফুয়া তো দে আঁই নবীর প্রেমিক। ইতা আজিয়া বউ লই বই রইয়ে দে, কেরা গরি আলাগ গরি দঅ না। আঁই নবীর আঁরারে তুলিবার লাই। সুবহানাল্লাহ। আর কেন বড় গরি হঅ। তো যদি কিয়ামতর মাঠিয়ান আল্লাহ যদি কিল্লা বানাই ফুছার লইলাম, ইয়ান উত্তর ন দিলে ন রাখিও। চাই, আঁরে মহব্বত গরতে আর উত্তর দঅ। আল্লাহ, তুই কিয়ামতর মাঠিয়ান কিল্লা গইল্লে? ও মারে মা, মাশাআল্লাহ, আল্লাহ হায়াত দরাজ গরো। দলিল? মুনিষে মিকে দেখা যাচ্ছে না হদ্দে। عسى أن يبعثك ربك أسألك مقاما মাহমুদা। বড় গরি হঅ না সুবহানাল্লাহ। বেয়াক্কলর জাতরে জোতার ফিডা দেদ্দে একবারে। গালর ফাঁই দিয়েরে যেইল্লা এইল্লা হতা হবি না হঅ। কাফের মুশরিক অক্কলে উম্মে জামিলা যেত্তে আঁর নবীর শানত হইয়্যে, আল্লাহ শতাইন্না গরি গিয়ে গই, নাউজুবিল্লাহ। মুস্তাফা ফঅল অই গিয়ে। আল্লাহ হদ্দে আইচ্ছা। আঁর নবীরে তোরা কি হইস দে? আঁর ব্যাপারে শানত গোস্তাখি গইজ্জস দে? দূর, আঁরগান ছাড়ি দিলাম। আঁর নবীরে ছাড়ি ন ফারি, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅন না। ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। রসুল ন হাইন্দন, এহন হল্লা তুলন। যা চাইবেন, আঁই খোদা এক্কান দিম। তর্জমা ঠিক আছে না? সুবহানাল্লাহ। ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। আল্লায় হদ্দে অনতিবিলম্বে অনে নবীরে এন দিয়া দিয়ুম, অনে রাজি অই যাইবেন। সুবহানাল্লাহ। আচ্ছা, যে নবীরে বিশ্ববিখ্যাত সংবিধান বানাইয়েরে আল্লায় রাজি গরেদ্দে, ও রসুল, অনে গোস্সা অইয়্যন দে কিল্লাই? আঁর লয় মুখ হালা গইজ্জন। আঁই খোদা হইদ্দি। ওয়া ওয়াজাদাকা আইলান ফাআগনা। সুবহানাল্লাহ। মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা। সুবহানাল্লাহ। আঁই অনরে ফেলাই ন যাই, অনর মধ্যে অসন্তুষ্ট ন, বরঞ্চ 1500 বছর পরে কিয়ামত পর্যন্ত যেতুক্কুন উম্মতর লাই অনে আপিল গরি ফেলাইয়্যন, আঁই খোদায় ওয়াদা গইল্লাম, ডিট বানাই দিলাম, आपका इश्क है इश्क रब्बे औला, आपका ज़िक्र है ख़ास ज़िक्रे खुदा, खुद खुदा का ये कुरान ऐलान है, जो तुम्हारा नहीं वो हमारा नहीं, فاتبعوني يحببكم الله। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পবিত্র ফাতেহায়ে ইয়াজদাহুম, উলামায়ে আহলে সুন্নাত। গোডা কিয়ামতর মাঢত যাইয়েরে আঁর নবীর শান। তোরা কি উত্তর জুলদার জমিনর মধ্যে, অবা মাফ গইজ্জন, মহব্বত গরি হইদ্দি। আঁরা কি মিলাদুন নবী গরিদ্দি, জুলুস গরিদ্দি, লাইটিং প্যান্ডেলিং গরিদ্দি? আল্লায় হদ্দে আঁর নবীর শান দেহাইবার লাই কিয়ামতর মাঢত আঁই জশনে জুলুস গইজ্জুম। তোরা সুন্নি অলে লাল বাতর ফল, আঁই খোদায় ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। আঁই খোদায় এদিনে পৃথক গরি ফেলাইয়্যুম। এই গুনাহগার অল তোরা আলগ অ। আর আঁর মুস্তাফারে যেত্তে আঁই মকামে শফা, মকামে মাহমুদত বওয়াই, আঁর নবীর চেহারা যেত্তে দেহাই দিয়ুম। সুবহানাল্লাহ হইবে? আরো জোরে। हश्र में जब के देखे नबी को उम्मती कहेंगे खुशी से, उम्मती कहेंगे खुशी से, आ रहा है वो देखो नबी जी, आ रहा है वो देखो नबी जी, जिनकी कांध पे कमली है काली, भर दे झोली, भर दे झोली मेरी या नबी जी, नबी जी, भर दे झोली मेरी या नबी जी, लौट कर मैं उन नवासों का सदका अता हो, दर पे आया हूँ बनकर सवाली। সুবহানাল্লাহ। আর এক্কানা বড় গরি ন হইবেন? আল্লায় আঁর নবীরে দেহাইয়েরে, আচ্ছা, ইয়ার নবী ন দেখি ফলাই গরি দিন। আচ্ছা, খোদার কসম, নবীরে দেইলে তে কেন লাইবো? অনরা হঅ। ইয়ার নবী ন দেখি আঁরা ঘুম ছাড়ি দি, রাইতর 3টার কাটা ধরিবো আই। ঠিক না? আর নবী দেইলে তে নারায়ে রিসালাতর স্লোগান আইবো না? আইবো না? হ্যাঁ, আইতে ইয়ান হদ্দে নি। আসা আন ইয়াবআসাকা রাব্বুকা মাকামান মাহমুদা, কোরআনর দলিল। আল্লায় হদ্দে, এত্তে আঁই বাঁচি ফেলাইয়ুম। ফক বাঁচা বাঁইচ্চুম দে। হইল্লা বাঁচা? সুবহানাল্লাহ। আরো জোরে। আল্লাহু আকবার। गुलाम अहमद मुख्तार यूं पहचान जाएंगे। বড় গরি সুবহানাল্লাহ বলি। আঁরা এডে নারায়ে তকবির, নারায়ে রিসালত, জশনে জুলুস শাহেনশাহে সিরিকোটর সাদারতর মইধ্যে গাউসুল আজম মাইজভান্ডারী দরবারে যাই নারায়ে রিসালত হইদ্দিন। আঁরা কিয়ামতর মাঠত বড় গরি হন। غلام احمد مختاری پہچان جائیں گے کہ محشر میں بھی ہوگا ان کا نعرہ یا رسول اللہ، کہ محشر میں بھی ہوگا ان کا نعرہ یا رسول اللہ۔ বড় গরি হন না, সুবহানাল্লাহ। আরেক্কানা বড় গরি। তাইলে কিয়ামতর মাঠর মইধ্যে এডে যেরইম্মে ইয়া রাসূলুল্লাহ হই এন্ডো আল্লাহ হইবো দে উন বেক্কুন আঁর নবীর গোলাম। আলগ গর। সুবহানাল্লাহ। ঠাস, ঠাস, ঠাস ধরি ধরি বেক্কুন আলগ গরি ফেলাইবো। ইতারাত্তে ভোক লাইগ্যে। ইতারা লাল ভাতর ফল আছিল। মাছর হইলজা দি ফাকাইয়ে লাল ভাত। ইতারা বেক্কুন নামাজ, রোজা, হজ, জাকাত লই হিসাব নিকাশত আইবো, আঁরা থাল্লা লই কেলা খাই ভাত খাই। এক্কানা বড় গরি সুবহানাল্লাহ। দলিল আঁর না কোরআনত? আল্লাহ তুই কিয়ামত ইয়ান গরর দে কিল্লাই? এক্কানা বড় গরি না সুবহানাল্লাহ। সুবহানাল্লাহ হন না। بروزِ حشر میرے اس دعا کی لاج رکھ لینا۔ بروزِ حشر میرے اس دعا کی لاج رکھ لینا۔ تمہارا ہو، تمہارا ہو، تمہارا یا رسول اللہ، تمہارا ہو، تمہارا ہو، تمہارا یا خطاؤں پر ندامت ہے مگر ناز ہو قسمت پر۔ خطاؤں پر ندامت ہے مگر ناز ہو قسمت پر۔ میرے ہاتھوں میں ہے دامن تمہارا یا رسول اللہ، میرے ہاتھوں میں ہے دامن تمہارا یا۔ বড় গরি সুবহানাল্লাহ ন হইবে? আরো জোরে। আজিয়া শুধু তেল্লা মজা বাইরে না নয়। نہ دنیا کی مجھے خواہش، نہ عقبیٰ کی تمنا ہے، نہ دنیا کی مجھے خواہش، نہ عقبیٰ کی تمنا ہے۔ مجھے اپنا بنا لیجیے خدارا یا۔ মারে, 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 আল্লাহু আকবার। নাত ফইল্লে আর বাড়ি যাইবো দে। আল্লাহু আকবার। আঁর মনিবর কি মামলা দিতে লাগবো না? কিয়ামত ইয়ান, ও খোদা, তুই এতিক্কিন কিছু এবাদত রিয়াজত দিয়া, আঁরাত্তে ফাঁস অইবার হনো কুদরত? নামাজ কবুল অইয়ে দে হনো গ্যারান্টি? রোজা কবুল অইয়ে দে হনো গ্যারান্টি? হজ জাকাত কবুল অইয়ে দে হনো গ্যারান্টি? কিন্তু তোর নবীর প্রেমত বসি দে গ্যারান্টি আছে। এক্কানা বড় গরি সুবহানাল্লাহ। হায়, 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 হায়। পৃথিবীর জগতর ভিতর মাথা ছাড়া দলিল। সুবহানাল্লাহ। মাথা ছাড়া। বুদ্ধ আরবি ইসলাম ধর্ম গ্রহণ গইজ্জে। তো ইসলাম ধর্ম গ্রহণ গইল্লে, بني الإسلام على خمس, ইসলামর বেনা হয়ান? ফাঁচখান। কালিমা, নামাজ, রোজা, হজ, জাকাত, আছে না নাই? এক্কানা বড় গরি হন। হোমা, এহন তো মামলা অই গিয়ে। এহন নামাজর মামলা, রোজার মামলা, হজর মামলা, হতি ফরক অয় না। সাহাবিয়ে হদ্দে, কি আঁই কি এই ভেড়া, দুম্বা, এই মেষ, এগিন লইয়েরে খুশির মধ্যে দুয়াদুয়ি গইজ্জুম, নামাজ সালাম ফরিবার সময় অরে বেদ্দে আই। সুবহানাল্লাহ। ও রসুল, এক্কানা গরি হন না, মাতাস সাআ, কিয়ামত হত্তে অইবো? হারা যদি কিয়ামত অই যায় গই, আর তার দরকার কি? যাইয়ুম গই জান্নাত, ঠিক না? আঁর নবী হদ্দে, মা আ'দাদতা লাহা। সুবহানাল্লাহ। ওই সাহাবি, তুই কি তৈরি গইজ্জো দে? কিয়ামত, কিয়ামত কিল্লাই গরর দে? কিয়ামতর মধ্যে তুই ফারিবাল্লা কি আছে তোঁয়ার? একবার হই, দুইবার হই, আঁর নবী এক্কে এক্কে ঘুরি যাগই। তৃতীয়বার যেত্তে হই, হদ্দে আঁর হাছে প্রশ্ন গইজ্জে দে, প্রশ্নকারী ইবা হই? ইয়া রাসূলুল্লাহ, আজিত তুঁই। সুবহানাল্লাহ। তোঁয়াত্তে নামাজ, রোজা, হজ, জাকাত। হদ্দে, ইয়া রাসূলুল্লাহ, মা আ'দাদতু লাহা। সুবহানাল্লাহ। আঁই কিয়ামতর মাঢর লাই কিচ্ছু তৈরি ন গরি। ওয়ালাকিন উহিব্বুল্লাহ ওয়া রাসূলাহু। সুবহানাল্লাহ। আঁত্তে নামাজ নাই, রোজা নাই, হজ নাই, জাকাত নাই, কিন্তু অনে নবীরে তো আঁর খোদারে আঁই ভালোবাসি। বড় গরি না, সুবহানাল্লাহ। হায়, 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 হায়। আঁর নবী এলান দের, আনতা মাআ মান আহবাবতা। আই আল মারউ মাআ মান আহাব। সাহাবী, চিন্তা গরর কিল্লাই? তোঁয়ার ভালোবাসা যদি আঁই নবীর লাই, তোঁয়ার ভালোবাসা যদি আঁর খোদার লাই, চিন্তা গরিবার প্রয়োজন নাই। যার মহব্বত যার লাই, ইতার লাই হাশর অইবো। মনত থাইবো না? ইয়ানর দ্বারা কি বুঝাই দে? আঁর নবীর শান বুঝাই দে। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। বস, বউত রাইত অই গিয়ে বাজি। সামনে অগ্রসর অই। ইয়া আঁর ভাই অক্কল, আঁই কিন্তু আয়াতর তর্জমা গরি এক্কে চলি আইস্যি দে আবার। অনরা দুবো দুই সাইড দি মৌলভী সাব উনি ইয়ং ন একবারে। ধরিবো দে হন হুজুর হইলে গরি আঁর বাজানে কি ওয়াজ গরি যার। এই মূল হাসিলান হই দিয়া, সুবহানাল্লাহ হন। যারা হল্লা তুলি চাই লইয়ন, জিমাইতে ন দেখির, হাম বানাই দিয়ন সনিয়া, সুবহানাল্লাহ। আল্লাহত্তুন ফুছার লন দে আসল নিয়ামত মিলাদুন নবী। সেরা দামি মিলাদুন নবী। হারে দিয়ো? মোমেনরে দিয়ো। আঁরা বেগ্গুন মোমেন অই। আচ্ছা খোদা, আঁই যদি মনসুর আলী চৌধুরীর জামে মসজিদর মাঢত উত্তর জুলদা চৌধুরী পাড়া কর্ণফুলীর এই জমিনত লোকে লোকারণ্য অই বই, ছোট্ট এক্কান জায়গাত এদুন মানুষ বেগ্গুন আগ্রহী, উন বেগ্গুন কি বিরিয়ানি লাই আইস্যে দে না? নবীল্লা আইস্যে না ন অয়? বড় গরি হন সুবহানাল্লাহ। আঁর মনিবর দরবারত গেলাম, মৌলা, কর্ণফুলী থানার আঁরা একতা সংগঠনর ভাইঅল ঈদে মিলাদুন নবী সাজাই, এলাকার মুরব্বি অল, যুবক অল, ছাত্র অল, আল্লায় জানে মাবুদর অবস্থা কি অর। ও মনিব, মোমেন বুলি হই যেত্তে মিলাদুন নবী ডাকি বওয়াই দিয়ো। যারা মিলাদুন নবী সাজাইয়ে, ইতারার মামলা কি, আঁরার মামলা কি, আসি বসি। আল্লাহ এলান দের, ইন্নাল্লাহাশতারা। ও আর কি আল্লাহ হন? ইতারা তো আইলে অইতো ন, ইন দিয়ারে দলিল জরবুল মেসাল দন ফরিবো। ইন্নাল্লাহাশতারা। নিশ্চয়, নিশ্চয় আল্লাহ কিনি লর মিনাল মুমিনিনা। মিলাদুন নবী গরি মোমেন অই না ন অই? এই মোমেন অল বউ ছাড়ি, ব্যবসা ছাড়ি, সম্পদ ছাড়ি, আগামী হাইলর ব্যবসা বাণিজ্য ছাড়ি, লাডা লাডা চোখ ফাগাই ফাগাই তেরফারত বই থাইক্কস দে। আঁই খোদায় ডিক্লারেশন দিলাম, ও মনিব মাওলা, উগ্গুয়া আঁই জামে মসজিদর মাঢত্তুন লইতাম নইতুম। ও খোদা হঅ না, ইয়া বউত কিয়া হইবো দে, ফকেটত্তুন তুলি দিলে হতে ফাল্লার। এতল্লা দুনুয়ারে সাক্ষী বানাইলাম দে। ইন্নাল্লাহাশতারা মিনাল মুমিনিনা। যারা মোমেন, যারা মোমেন, মাইয়াফুয়া আর বরদফুয়া, আঁই খোদায় ইতারাত্তুন কিনি লইর আনফুসাহুম, ইতারার জানান, ইতারার বডিগান, বড় গরি হন না সুবহান। খেয়াল থাকবো না মিলাদুন্নবী? আশা করি আর ভুলিবেন না। এই ওয়াজ গইত্তে যাইয়েরে সাতকানিয়ার জমিনত 11 জন বড় বড় বাতিল ফিরকার আমির অলে এই বছর ঈদে মিলাদুন্নবীর 11 ডেক দিয়ে দে। তাজা মাংস কিনি সুন্নি অলর উপহার দিয়ে দে। বড় গরি সুবহানাল্লাহ। আল্লাহ হদ্দে, "ইন্নাল্লাহাশতারা মিনাল মুমিনিনা আনফুসাহুম।" আঁই খোদায় ইতারার বৈঠক ইয়ান, ইয়া বৈঠকর ভিতরে বেগ্গুন আছে না নাই? এডে বেগ্গুনে কি টিঁয়া দিয়ে না? অনর প্যান্ডেল বানাইয়ে না? মাইক সনি দিয়ে না? ন দে। কিন্তু আল্লাহ হদ্দে, যারা আইস্যি বইস্যি, তোরা ন চিন্তা ন গরিস, আঁই খোদা কিনি লই। সুবহানাল্লাহ। ইয়া ইতারা একতার সংগঠনর ভাই অলে, হুজুর, সুন্দর সুন্দর পাঞ্জাবি ঘর দি দি, ফাট্টা লাগাই দি, ঘরে ঘরে চাঁদা তুল্লি দি, মাইনষর দুয়ারে দুয়ারে গিয়ে দি, মাইনষে বিরিয়ানির ফল বুলি হই, ওরা ঘরত বই হাইবার লাই, হত জনে হত হতা হই। যে আঁরা, ইয়া তো ইতারা উদ্দা আঁরা টিঁয়া উদ্দা দইন্না উদ্দা ন দইন্না এক অই গেলাম। হডে ব্যবসা, হডে সরি, হডে মা বাপ, হডে বউ ফোয়া। এদুন মাইনষর বইবাল্লা জাগা গইজ্জি দি, ঝড় বৃষ্টি আইলে কেনগরি বইবো? যদি আতিক্কা হনো হষ্ট ফায় আর উগ্গা মানুষ, জবাবদিহিতা হনে গরিবো? আঁরার কি? আল্লাহ হদ্দে, আঁই জানি। তোঁয়ারা 1500 বছর বাদেও এই কিচ্ছা কাহিনী হইবা দে। বড় গরি না সুবহানাল্লাহ। সালাতুন ইয়া আল্লাহ হদ্দে, বন্ধু, এই উত্তর জুলতার জমিনত মনসুর আলী চৌধুরী জামে মসজিদর ময়দানত আইস্যুস বইস্যুস যারা, ইতারারে কিনি লই দি ন, লাইটিং গইজ্জুস, প্যান্ডেল গইজ্জুস, সারা বাত্তি লাগাইয়ুস, স্টেজ বানাইয়ুস, মাইকিং গরা গিয়ে, বিরিয়ানি ফাগা গিয়ে, ডেক তৈরি গরা গিয়ে, ঠিক না বেঠিক? আল্লাহ হদ্দে, ওয়া আমওয়ালাহুম, আঁই তোরার মাল্লিনও বেক্কিন কিনি লইলাম। ইন বাজি বানাইয়া হইত ফারিবেন না? আল্লাহু আকবার। অনরে 1500 বছর পরে দিয়েরে মনসুর আলী চৌধুরী জামে মসজিদে বাস্তব প্রয়োগ দি দিয়া, আঁরা ছাত্র আল্লাহ লই দি নাই। সুবহানাল্লাহ না? কোরআন চির পুরাতন, কোরআন চির নতুন। আল্লাহর কোরআনর মধ্যে হঅত্তে 1500 বছর আগে, আর অনরা মিলাদুন্নবী হদ্দে আজিয়ে। আল্লাহ হদ্দে, তোরা ডেক ফাগাবি দে আঁই জানি, লাইটিং গরিবি দে আঁই জানি, প্যান্ডেল গরিবি দে আঁই জানি, সারা বাত্তি লাগাবি দে আঁই জানি, মাইক সনি দিবি দে আঁই জানি, আজান টাজান দিবি দে আঁই জানি, ডেক ফাগাবি দে আঁই জানি, গোস্ত হদ্দুর দিবি হদ্দুর দিবি আঁই জানি। তো হোদা কেন গইত্তাম মিয়া? হদ্দে তোরার মালর লাই তোরা প্রশ্ন গরিবি দে আঁই জানি। এতল্লাই ডেক তোরার, বিরিয়ানি তোরার, প্যান্ডেল তোরার, লাইটিং তোরার, মাইক তোরার, সনি তোরার, বৈঠক তোরার। আল্লাহ কি দিল দে? জান্নাত আঁর। বিআন্না লাহুমুল জান্নাহ। আর হতিন দলিল দিয়ে। হ্যাঁ? ইয়াত্তর আর হতা আছে না? আল্লাহ ডাইরেক্ট হদ্দে, লাইট তোরার জান্নাত আঁর, প্যান্ডেল তোরার জান্নাত আঁর, বিরিয়ানি তোরার জান্নাত আঁর, বৈঠক তোরার জান্নাত আঁর, সময় তোরার জান্নাত আঁর। আল্লাহ কি মিছা হতা হইত ফারে না? এক্কান বড় গরি হন না। মিলাদুন্নবী লাইবো না? গরন দরকার আছে না? আল্লাহ আঁরা বেক্কুনরে কবুল গরক। আর এক্কান বড় গরি হন না। ইয়াত্তুন আর বুঝাইবার হনো কিছু আছে? এই মিলাদুন্নবী ইবা ওয়াজিব ন, ফরজ ন, ন গইল্লেও সমস্যা নাই। গইল্লে কি পাওয়া যায়? আল্লাহ আঁরারে জান্নাতর মেহমান বানাক। ঠিক না? এই একতা সংগঠনরে অন্তর দিয়েরে মহব্বত গরন দরকার আছে না নাই? ভালোবাসন দরকার আছে না নাই? কিয়ামত পর্যন্ত মাহফিল ইয়ান অক, অনরা চন না? এনে এই এক্কানা গরি ট্রাই গরি চাইয়ুম হনো? চাইতাম? বারো মানুষ ন। যদি ভালা না। এতাক্কেন দলিল যেত্তে মিলাদুন্নবীর দিয়া গিয়ে। চাই এই তুগ্গো 1 বছর টাইম। হনো উগ্গো বাপ ভাই, হনো উগ্গো বাপ ভাই, এই মাহফিল্লান এক্সট্রা ইতারা ন হয় আঁরে, হন ফুসার লন। এনে জুলদার জমিনত্তুন সরকারর তো হাছা আছে না? চাই উগ্গো মইষ দইন্যে বাপ ভাই, নিজর গুনা, বাফর গুনা, মার গুনা, দাদার গুনা, অনে নিয়ত গরিবেন। চাই ফা যায় নি? এদুন মাইনষর, আঁর নবীয়ে হইলজার টুরা নাতিবারে দুই টুরা গরি কোরবান গরি দি আঁরা উম্মতর লাই। 63 বছর জিন্দেগি, এক্কান বিল্ডিং ন বাঁধে, আঁরা উম্মতর লাই। এহনো হাঁদের দে, আঁরা উম্মতর লাই। নিজর মার লাই, বাফর লাই, গাউসুল আজমর লাই, আঁরাত্তু মইষ, গরু, সৎ